హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఇంటి రుచులు. మనం ఈరోజు ఈ వీడియోలో అయితే బయట సీజన్ అస్సలు ఏం బాగలేదు. వైరల్ ఫీవర్స్, కోల్డ్, కాఫ్ చాలా ఎక్కువ ఉంది. కాఫ్ అయితే చాలా చాలా బాధపడుతుంది. మనకి అనుకోకుండా బయట దగ్గొచ్చినా, ఎక్కడైనా దగ్గు వచ్చేటప్పుడు అయితే కంట్రోల్ అవ్వదు. ఈ ఒక్క చిట్కాతోనైతే మనం దగ్గుని కొంతవరకు అయితే కంట్రోల్ చేయొచ్చు. అప్పటికప్పుడు కూడా మనం కంట్రోల్ చేయొచ్చు ఈ కరక్కాయతోని. ఇది ఎలా వాడాలనేది మనం చూద్దాం. పచ్చి కరక్కాయని తీసుకుందాం, ఏం కాల్చక్కర్లేదు. ఇప్పుడు ఈ కరక్కాయ ఇలా ఉంది కదా, దీన్ని బాగా దంచుకోవాలి. దంచుకున్న తర్వాత లోపల సీడ్ ఉంది కదా, ఆ సీడ్ అయితే మనకు అవసరం లేదు. ఈ దంచుకున్న ప్రతి దాన్ని కూడా చిన్న చిన్న పీసెస్ కింద మనమైతే చిన్న చేతితోనే మనం తీసేసుకోవచ్చు. ఇది ఇలా ఉంది కదా, ఈ విత్తనం అయితే మనకు అవసరం లేదు. ఇప్పుడు ఇలా మనం బాగా తీసుకున్నాం కదా, దీని అంతటినీ కూడా ఒక బాక్స్లోనైతే వేసి మీరు స్టోర్ చేసుకోండి, మనకు బాగా ఉపయోగపడుతుంది. ఇప్పుడు దీన్ని ఉంది కదా, ఇది మనకి బొగ్గులో పెట్టుకుంటే మనకి ఇబ్బందిగా ఉంటుంది. మీకు ఇలా చూపించేటట్టుగా ఈ ప్లేస్లో కానీ పెట్టినట్లయితే మీకు జ్యూస్ అలాగా కొద్దిగా నములుతూ ఉండి జ్యూస్ మింగుతూ ఉన్నారంటే దగ్గు ఆపకుండా వస్తుంది కదా, అది చాలా ఇరిటేటింగ్గా ఉంటుంది, చాలా కష్టంగా ఉంటుంది. దగ్గి మనకి గుండెల నొప్పిలాగా కడుపుల నొప్పి వస్తూ ఉంటుంది. మీరు చూస్తున్నారు కదా, ఇలాగా నములుతూ ఉండి నోట్లో పెట్టగానే అది బాగా నానుతుంది. ఒక 5 మినిట్స్కి కొద్దిగా మీరు నమిలితే మీకు జ్యూస్ వస్తూ ఉంటుంది. ఒకేసారి నమిలి మింగేయకుండా ఇలాగ నములుతూ ఉండి ఆ జ్యూస్ని కానీ మనం మింగుతూ ఉంటే మనకి దగ్గు బాగా కంట్రోల్ అవుతుంది. దగ్గు చాలా వరకు అయితే ప్రాబ్లం అవుతుంది. బాగా దగ్గినప్పుడు బాగా పెయిన్ వస్తుంది కదా, ఇదైతే వెంటనే ఈ రెమెడీ అయితే మనకి వర్క్ అవుతుంది, బాగా వర్క్ అవుతుంది. పెద్ద పిల్లలు అనుకోండి, పెద్ద పిల్లలకు కానీ చిన్నపిల్లలకు కానీ ఆఫ్టర్ 5 ఇయర్స్ వాళ్ళకి 5 to 12 ఇయర్స్ పిల్లలకైతే ఇలా కాకుండా మనం ఈ కరక్కాయ పొడి దొరుకుతుంది మనకి మెడికల్ స్టోర్లో కానీ ఆయుర్వేదిక్ స్టోర్లో కానీ, అది మీరు యూజ్ చేయండి. ఇలాంటి మంచి మంచి చిట్కాలు కావాలంటే మన ఇంటి రుచుల్ని తప్పకుండా లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.